মুহাম্মাদুর রাসূলুল্লাহর হেফাজত মানি আমলত মইধ্যে বেদাত ন ঢুকন, লা ইলাহা ইল্লাল্লাহ ত মুহাম্মাদুর রাসূলুল্লাহ, এই দুইয়ান যদি ঠিক অই যায়গই, তে অনর পুরা জীবন সহি শুদ্ধ ঠিক অই যাইবো। যে ব্যক্তি মারা গিয়ে, যে অবস্থার মইধ্যে ইবার আকিদার মইধ্যে শিরিক আছিল, ইবা শিরিক গুনার উঅর, শিরিকি আকিদার উঅর মৃত্যুবরণ গরি গিয়ে, তওবা ন গরে, এক্কান ওরস গইল্যে নে হনিক্যাই, এক্কান মুসরি টাইলে নে হনিক্যাই, উগ্গা ফুল দিলে নে হনিক্যাই, মানত কেনে বুঝিলাম? কিরে ওডা, আঁরে এডে হইয়া ফরিবো না? তুই কি মনে গরি গেছিস? রোডর মইধ্যে চাগই গাড়ি বেগিনর, বিল চাগই জবিনর, ব্যাংকো চাগই টিঁয়ার, আঁর এডে দুয়া মানুষ আইয়্যে তো হইয়া ফরিবো না? ফ্রিজ চাগই মাছ গোস্ত, গত বছরও কোরবানির গোস্ত আইয়্যে আছে। الذين اصطفى. أما بعد، فأعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. فمن كان يرجو لقاء ربه فليعمل عملا صالحا ولا يشرك بعبادة ربه أحدا. صدق الله مولانا العظيم. وقال سيدنا رسول الله صلى الله تعالى عليه وسلم: إنكم سترون ربكم كما ترون هذا القمر ليلة البدر. أو كما قال عليه الصلاة والسلام. سبحانك لا علم لنا إلا ما علمتنا إنك أنت العليم الحكيم. حمد ہے سب تیری ذات کبریا کی واسطے، اور درود و نعت ختم الانبیاء کی واسطے، اور درود و نعت ختم الانبیاء کی واسطے۔ آل ابتر، حال ابتر، سب میرے ابتر ہے کام۔ قول ابتر، حال ابتر، سب میرے ابتر ہے کام۔ لطف سے اپنے میرے کر ملک دیں کا انتظام۔ لطف سے اپنے میرے کر ملک دیں کا انتظام۔ حد سے ابتر ہو گیا ہے حال مجھ بدکار کا۔ حد سے ابتر ہو گیا ہے حال مجھ ناساز کا۔ کر میری امداد اللہ، وقت ہے امداد کا۔ لا الہ الا اللہ، لا الہ الا اللہ۔ আরো আওয়াজ দি, লা ইলাহা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহ, লা ইলাহা। ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহ মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম, সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম, সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। আলহামদুলিল্লাহ, সুম্মা আলহামদুলিল্লাহ। মহান আল্লাহ পাক রব্বুল ইজ্জতুল জালালর শাহী দরবারত অসংখ্য শুকরিয়া যে আল্লাহ পাক পরওয়ারদিগারে আলম অত্যন্ত দয়া এবং মেহেরবানি গরি সমাজর বিভিন্ন শ্রেণীর বিভিন্ন পেশার মানুষত্তুন বাছাইকৃত গরি রাস্তাঘাটে বাড়ি ঘরে অযথা সময় নষ্ট ন গরি সাতকানিয়া লোহাগাড়ার আলোড়ন সৃষ্টিকারী ঐতিহ্যবাহী সংগঠন ইসলাহুল উম্মাহ পরিষদ সাতকানিয়া লোহাগাড়ার কর্তৃক আয়োজিত আজিয়ার মুবারক সিরাতুন নবী সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম মাহফিলর প্রথম দিবসের সমাপনী অধিবেশনের শুরু লগ্নে আল্লাহ পাক রব্বুল আলামিন আঁর মতো অযোগ্য নগণ্য গোলামরে বড় বড় ওলামায়ে কেরাম, বুজুর্গানে দ্বীন, দ্বীনদার মুরব্বি অলর সোহবতত, সান্নিধ্যত জীবনর কিছু সময় ব্যয় গরিবার সুযোগ গরি দিয়ে আর অনরা প্রত্যেকরে গুনাহমুক্ত পরিবেশ আল্লাহ পাক রব্বুল আলামিন দ্বীনি মাহফিলর প্যান্ডেলত আই বইবার সুযোগ গরি দিয়ে। আঁরা প্রত্যেকেই আল্লাহর দরবারত গোলাম হিসেবে কালিমাতুশ শুকর আদায় গরি, আলহামদুলিল্লাহ। অত্র অধিবেশনের সম্মানিত মুআজ্জাজ সভাপতি, জামিয়াতুল আনোয়ার হেমায়েতুল ইসলাম মাদ্রাসার সম্মানিত মুহতামিম, অত্র অঞ্চলের সর্বজন শ্রদ্ধেয় আলেমে দ্বীন হযরতুল আল্লামা আলহাজ হযরত মাওলানা সরওয়ার কামাল আজিজি সাহেব হুজুর বারাকাল্লাহু তাআলা ফি হায়াতিহি এবং জামিয়াতুল আনোয়ার হেমায়েতুল ইসলাম ফদুয়া মাদ্রাসার আঁর অত্যন্ত শ্রদ্ধেয় সম্মানিত আসাতেজায়ে কেরাম, দামাত বারাকাতুহুম, দামাত জিলালু শাফকাতিহিম সহ বুজুর্গানে দ্বীন, ওলামায়ে কেরাম, দূর দূরান্তত্তুন আগত দ্বীনদার, ইমানদার মুসলমান ভাই বন্ধুগণ, অনেক বড় বড় আলেম অলরে দাওয়াত গরি কি, বিশেষ গরি আজিয়ার মাহফিলর প্রধান আকর্ষণ মুনাজিরে আহলে সুন্নাত ওয়াল জামাত, তর্জুমানে আহলে হক আল্লামা হাফেজ মুফতি আজিজুল হক আল মাদানী দামাত বারাকাতুহুম তশরিফ আইন্যে, বয়ান অইবো। এর আগে আরো একজন বড় বুজুর্গ আলেম, জামিয়া আরবিয়া জিরির সাবেক মুহতামিম কুতুবে জামান আল্লামা শাহ মুফতি নুরুল হক সাহেব রহমতুল্লাহি আলাইহির সুযোগ্য সাহেবজাদা, ওলি ইবনে ওলি আল্লামা কারি নুরুল্লাহ সাহেব মুদ্দাজিল্লুহুল আলীরও গুরুত্বপূর্ণ বয়ান। আরো আঁর ফরে আরো দুইজন বড় বড় আলেম বয়ান গরিবো। আঁই সংক্ষিপ্তভাবে, যেহেতু মাদারে ইলমির ডাহে মাহফিল, এই হিসাবে এক্কা গরি আজিরা দিবাল্লা অনরার সামনে উপস্থিত অই, সর্বোচ্চ 15 অইতে 20 মিনিট সংক্ষিপ্ত কিছু হতা হইয়েরে আঁই অনরাত্তুন বিদায় লইয়ুম। আল্লাহ পাক রব্বুল আলামিন আঁরা প্রত্যেকরে আমলর নিয়তে হইবার ফুনিবার তৌফিক দান গরুক, আল্লাহুম্মা আমিন। আল্লাহ পাক রব্বুল আলামিন যে আয়াতর অংশ অনরার সামনে তেলাওয়াত গইরগি, সূরায়ে কাহাফর সর্বশেষ আয়াতর শেষ অংশ। আল্লাহ ফরমাদ্দে, "من كان يرجو لقاء ربه", যারা যারা আল্লাহর সাক্ষাৎ গরিবার ইচ্ছা পোষণ গরর, যারাত্তুন মনে চার আল্লাহর সাক্ষাৎ গরন, এক্কান হাম গর, আর এক্কান হাম ছাড়ো। গরা ফরিবো দে ইয়ান কি? فليعمل عملا صالحا। আল্লাহর লাই যদি এরে সুন্দরভাবে হাসি মুখে সাক্ষাৎ গইত্তো চাইলে গরা ফরিবো দে আমলে সালেহ, আবার ন গরা ফরিবো দে কি? ولا يشرك بعبادة ربه أحدا। আল্লাহর এবাদতর মইধ্যে আল্লাহর লাই অইন্য হনিকিয়ারে অংশীদারিত্ব, শরিকদার ন বানাইবো। অইন্য হনিকিয়ারে এবাদতর শরিকদার ন বানন মানি গায়রুল্লাহর এবাদত ন গরন, অইন্য হনিকিয়ারে এবাদতর শরিকদার ন বানন মানি আল্লাহর এবাদত ইয়ান গায়রুল্লাহর লাই ন গরন। এবাদত গরের আল্লাহর। নিয়ত অইয়্যে দে, আঁরে মাইনষে নামাজি হউক। এবাদত গরের আল্লাহর। নিয়ত অইয়্যে দে মাইনষে আঁরে দানশীল হউক। ওয়ালা ইউশরিক বিইবাদাতি রাব্বিহি আহাদা মানি আল্লাহর এবাদতর মইধ্যে আল্লাহর লাই হনিকিয়ারে শরিক ন গরন। তইলে আল্লাহর লাই যদি কিয়ামতর ময়দানত সুন্দরভাবে সাক্ষাৎ গইত্তো চায়, আল্লায় ফরমাদ্দে, "ফালইয়ামাল আমালান সলিহা", ভালো আমল গরো। আর ওয়ালা ইউশরিক বিইবাদাতি রাব্বিহি আহাদা, এবাদতর মইধ্যে আল্লাহর লাই হনিকিয়ারে শরিক ন গরিবা। আচ্ছা, আল্লাহর লাই সাক্ষাৎ গরিবল্লা হাত্তু হাত্তু মনে চার? আল্লাহ বেগ্গুনরে আল্লাহর লাই সুন্দরভাবে সাক্ষাতর লাই তৌফিক দান গরুক। এক যুগর মইধ্যে উগ্গা মসআলা আছিল, বন্দায় আল্লাহরে দেইবো নে ন দেইবো? কোরআন শরীফত আছে দে, "উজুহুন ইয়াউমাইযিন নাযিরা ইলা রাব্বিহা নাযিরা।" কিয়ামতর ময়দানত জন্নতি অল যেত্তে জন্নতত যাইবো, জন্নতত আল্লায় যেদিক্কিন নিয়ামত দিবো, সবচেয়ে বড় নিয়ামত অইয়্যে দে আল্লাহর দিদার, আল্লাহর সাক্ষাৎ। এহন দুনিয়ার মইধ্যে বন্দায় আল্লাহরে দেহন নান, চামড়ার চোগে চেতনত আল্লাহরে দেহন নান অসম্ভব। কিন্তু জন্নতর মইধ্যে বন্দায় আল্লাহরে দেইবো নে ন দেইবো? হাদিস শরীফত আছে দে রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে ফরমার, ও তোঁয়ারা 14 তারিখে চন্দ্ররে যেভাবে স্পষ্টভাবে দেহর, জন্নতর মইধ্যে জন্নতি অলে আল্লাহরে এভাবে স্পষ্টভাবে দেইবো। সুবহানাল্লাহ। কিন্তু এক যুগর মইধ্যে মানুষ মতবিরোধ অই গিয়ে। এক গ্রুপ বাইর অই গিয়ে যে দুনিয়াইত আল্লাহরে বন্দায় দেহন অসম্ভব, জন্নতত দেহন নান অসম্ভব। এই যুগর বড় বড় আলেম অলে ওয়াজ গরের, ন বুঝের। ইতারা কোরআনর আয়াত দি বুঝার, "উজুহুন ইয়াউমাইযিন নাযিরা ইলা রাব্বিহা নাযিরা।" হাদিস দিয়েরে হঅর, "ইন্নাকুম সাতারাউনা রাব্বাকুম কামা তারাউনা হাযাল কামারা লাইলাতাল বদর।" সাধারণ মাইনষে হঅদ্দে, হুজুর, কোরআনর আয়াত হাদিস ফরি হইতে লাইগ্গন দে ইন আঁরার আহলে জ্ঞান এদ্দুর আঁরার নাই, আঁরা ন বুঝির। যুক্তি দিয়েরে বুঝাই দিয়ো আঁরারে। বন্দায় কেন আল্লাহরে দেইবো? বন্দা তো সসীম, আল্লাহ। বন্দা তো দুর্বল, আল্লাহ। এই বন্দা ইবায় দুনিয়াইত আল্লাহরে দেহন সম্ভব নয়, জন্নতত আল্লাহরে দেহন সম্ভব নয়। এন হই মানুষ একদল ফাট অই গিয়ে। এই যুগর সবচেয়ে বড় আলেম আছিল দে হযরতে শিবলি রহমতুল্লাহি আলাইহি, শিবলি নোমানী রহমতুল্লাহি আলাইহি। ইবা রসমি ওয়াজ ইন ন গইত্তো, আঁরা যিন গরির ইন ন গইত্তো। খানাকা লই দরস তদরিস লই ফরি থাইক্কে। ওলামায়ে কেরাম অল ইবার হাঁছে গেইয়ে, হুজুর, কোরআনত হঅদ্দে বন্দায় আল্লাহরে দেইবো। কোরআনত আছে দে বন্দায় আল্লাহরে দেইবো। হডে? জন্নতত। হডে? জন্নতত। হাদিসত আছে। এই জিনিসসান সাধারণ মাইনষরে আঁরা বুঝাই ন ফারি। অনে এক্কা বুঝাই দিবেন না হন? এক্কান ওয়াজর দর লইয়েরে। শিবলি রহমতুল্লাহ হঅদ্দে, আঁই তো তোঁয়ারার নান রসমি ওয়াজ ইন ন গরি, দাই ন জানি। হঅদ্দে অনত্তুন গরা ফইত্তো ন, জানা ফইত্তো ন। এনে এক্কান দিন ঠিক গরিয়েরে আঁরা দেশর মানুষ বেগ্গুনরে হইয়ো, ইতারা আইবো, অনর জুবান এক্কা গরি মাইনষরে বুঝাই দিবেন দে, বন্দায় দুনিয়ার মইধ্যে দুনিয়ার চামড়ার চোখে আল্লারে দেহন অসম্ভব অইলেও জন্নতর মইধ্যে সবচাইয়ে বড় নিয়ামত অইবো দে জন্নতি অলর লাই, জন্নতি অলে হারে দেইবো দে? حور و غلماں جتنی نعمت‌ہائے تو، حور و غلماں جتنی نعمت‌ہائے تو، سب سے بڑھ کر نعمت دیدار تو۔ হয়তো জন্নতত যেদিক্কিন নিয়ামত থাইবো, সবচেয়ে বড় নিয়ামত অইয়্যে দে বন্দায় আল্লার লয় সাক্ষাৎ গরিবো দে। সুবহানাল্লাহ। তাহলে দুনিয়ার টার্গেট বানো। আঁই এবাদত গরিদ্দে কিয়ল্লা? জন্নতল্লাই নি? নয়। এবাদত জন্নতল্লাই ন, এবাদত হাল্লাই? হযরতে রাবেয়া বসরি একজন মহিলা, আল্লার ওলি। একদিন বলে এ হাতর মইধ্যে লইয়্যে দে এক্কান চেরাগ অথবা অইন, অইনর উজাল। আর এ হাতত লইয়্যে দে ফানি। যারগই, মাইনষে হদ্দে হডে যঅ? হদ্দে অইন ইন দিয়েরে বেহেস্ত ফুরি ফেলাইয়ুম। ফানি ইন দিয়েরে দুজকর অইন নিভাই দিয়ুম। কিয়া? তুই বেহেস্ত তো দুজকে তোঁয়ারে কেন গরি কি? হদ্দে নয়, দুনিয়াত যেদুগ্গুন মানুষ এবাদত গরের, বেহেস্ত ফাইবল্লাই গরের, যেদুগ্গুন মানুষ গুনাহ ছাড়ের, জাহান্নামত্তুন বাঁচিবল্লাই গরের, আল্লার লাই তো হনিকিয়ে ন গরের। এতাল্লাই মুসলমান ভাই বন্ধু অল, মুরব্বি অল, জীবনর টার্গেট পরিবর্তন গরো। আঁরা যত এবাদত গরি গিয়ুম, হারে রাজি গরিবল্লাই গরি গিয়ুম? قل إن صلاتي ونسكي ومحياي ومماتي لله رب العالمين। আঁরা নামাজ ফরি গিয়ুম হাল্লাই, কোরবানি গরি গিয়ুম হাল্লাই, আঁরার জীবন হাল্লাই, আঁরার মৃত্যু মরণ হাল্লাই? এতাল্লাই জীবনর টার্গেট পরিবর্তন গরো, জীবনর টার্গেট পরিবর্তন গরি আঁরা এবাদত গরি গিয়ুম একমাত্র আল্লারে রাজি গরিবল্লাই। এতাল্লাই ফটিয়ার মুফতি সাব হুজুর রহমতুল্লাহ আলাইহি হদ্দে, ও আল্লাহ, আঁই এদিক্কিন আহাজারি গরির, ফোঁয়াইত্তে উডিয়েরে হাঁদির, তাহাজ্জুদ ফরির, জিকির গরির, এদিক্কিন হষ্ট গরি জাগায় জাগায় সফর গরির। আমি আজিজুল হকর টার্গেট কিন্তু জন্নত নয়, আমার টার্গেট অইয়্যে দে অনে আল্লাহ। یہی آہ و زاری سے مقصود کیا ہے؟ یہی آہ و زاری سے مقصود کیا ہے؟ رضائے خدا ہے، لقائے خدا ہے، رضائے خدا ہے، لقائے خدا ہے، وہ جنت بھی مطلوب ہے اس وجہ سے، وہ جنت بھی مطلوب ہے اس وجہ سے کہ دار اللقا ہے، مقام الرضا ہے، کہ دار اللقا ہے، مقام الرضا ہے۔ আল্লার লয় সাক্ষাৎ গরনর চাহিদা, আল্লার লয় সাক্ষাৎ গরনর স্পৃহা দিলর মইধ্যে তকাজা, আগ্রহ, শৌক যারাত্তুন আছে, খবরদার, আল্লায় ফরমাদ্দে, "فليعمل عملا صالحا", আমল সালেহ যিন আছে, ভালা আমল, ছাড়িত ফাইত্তা নয়, ভালা আমল গরাত থাহ। ولا يشرك بعبادة ربه أحدا। শিরিক গুনাহ গরিত ফাইত্তা ন। ইয়া, দুনিয়ার জগতর মইধ্যে যত গুনাহ আছে, সবচেয়ে গুনার জগতর রাজা অইয়্যে দে, সবচেয়ে মারাত্মক গুনাহ অইয়্যে দে শিরিকর গুনাহ। ও জওয়ান ভাই অল, মুরব্বি অল, সাধারণ মানুষ অল, অনর আমলনামার মইধ্যে নমাজ ন ফরন দে গুনাহ আছে, আল্লাহ হদ্দে মাফ গরি দিয়ুম। কোরআনর তেলাওয়াত ন গরন দে গুনাহ আছে, আল্লাহ হদ্দে মাফ গরি দিয়ুম। অইন্যাইন্য বন্দার হক ছাড়া আল্লাহর হক যদি অনে অমান্যতা গরি গিয়ন, এইল্যা গুনাহ যদি অনর আমলনামাত থাহে, আল্লাহ হদ্দে নাই, যারে চাই, যেদিন চাই মাফ গরি দিয়ুম। কিন্তু এক প্রকারর গুনাহ আছে যিন ক্ষমার অযোগ্য গুনাহ, ইন মাফ ন গরিবো আল্লাহ। ইন কি? শিরিক। কোরআন শরীফের আয়াত, আল্লাহ পাক এরশাদ ফরমার, إن الله لا يغفر أن يشرك به ويغفر ما دون ذلك لمن يشاء. আল্লাহ পাক পরওয়ারদিগারে আলমে বয়ান ফরমার, আল্লাহ পাক পরওয়ারদিগারে আলমে বয়ান ফরমার, আঁই আল্লায় ও বন্দা শিরিক গুনাহ মাফ ন গরিয়ুম, অইন্য গুনাহ যারে চাই মাফ গরি দিয়ুম, অইন্য গুনাহ যারে চাই মাফ গরি দিয়ুম, শিরিকর গুনাহ আল্লাহ মাফ গইত্তো নয়। এতাল্লাই ও বাফঅল, মুরব্বিয়ন, জওয়ান ভাইয়ল, আঁরা হনকিয়ারে গালাগালি ন গরি, হনকিয়ারে ঠেস মারন উদ্দেশ্য নয়। ও ভাই, নিজর ইমানান যদি শিরিক মুক্ত গরিত ন ফারন দয়, আমল্লিন যদি বেদাত মুক্ত গরিত ন ফারন দয়, অনর ইমান অশুদ্ধতা আই যাইবো, কলমার মানি ফইজ্জন্ত অনর অশুদ্ধতা আই যাইবো। আঁরা উগ্গা কলমা ফরগি, কি? আঁরার কলমা কি? লা ইলাহা ইল্লাল্লাহু মুহাম্মাদুর রাসূলুল্লাহ। আচ্ছা, এই কলমা ইবার মইধ্যে যেদুক্কুন হরফ আছে, নুক্তা আছে না উগ্গা তো? এডে তো ন লেহে, বউত জাগাত লেহে। মসজিদত টসজিদত লেহে দে, এডে চাই। কলমার মইধ্যে যেদুক্কুন হরফ আছে, নুক্তাওয়ালা হরফ উগ্গা আছে না? কিয়া? হদ্দে নুক্তা যেই হরফত লাইগ্যে, ইবা অইয়্যে দে দাগি হরফ। নুক্তার দাগ লাইগ্যিবো। না? ও নুক্তা চিনন না? আলিফ সাকিন, বের নিচে এক নুক্তা গুরা থাকি ফরিগিয়ন তো মক্তবত, মনত আছে না? ও বার নিচদি যিবা আছে ইবারই নুক্তা। এই নুক্তাওয়ালা উগ্গা হরফও কলমাত আছে না? চঅন না? লাম আলিফ, আলিফ লাম হা, আলিফ লাম আলিফ, আলিফ লাম লাম হা, মিম হা, মিম দাল, র সিন, ওয়াও লাম, আলিফ লাম লাম হা। বেগ্গুন কলমার হরফ। একটা হরফত নুক্তা আছে না? কিয়া? আল্লাহ, আল্লাহ। আল্লাহ হদ্দে বন্দা, যেই কলমা ফরিগিয়ো ইবারে সংরক্ষণ গরো, হেফাজত গরো, জীবন কামিয়াব অইবো। ও কেনগরি? হদ্দে লা ইলাহা ইল্লাল্লাহরে হেফাজত গরন মানি শিরিকর দাগ ন লাগন। মুহাম্মাদুর রাসূলুল্লাহর হেফাজত মানি আমলর মইধ্যে বেদাত ন ঢুকন, লা ইলাহা ইল্লাল্লাহ অদ্দে মুহাম্মাদুর রাসূলুল্লাহ, এই দুইয়ান যদি ঠিক অই যায়গই, তে অনর ফুরা জীবন সহি শুদ্ধ ঠিক অই যাইবো। এতাল্লাই মুসলমান ভাই বন্ধু অল, মুরব্বি অল, যারা কলমা ফরিগিয়ন, আল্লাহ পাক পরওয়ারদিগারে আলম আঁরার বাকত মইধ্যে যিবা কলমা দিয়ে, একটা হরফত মইধ্যে নুক্তার দাগ নাই। কি বুঝাদ্দে আল্লাহ হদ্দে বন্দা, এক নুক্তা বরাবর ইমানত মইধ্যে শিরিকর দাগ ন লাগে ফান, এক নুক্তা বরাবর আমলত মইধ্যে বেদাআতর দাগ ন লাগে ফান। لا إله اور إلا الله میں نقطہ نہیں۔ لا إله اور إلا الله میں نقطہ نہیں۔ دیکھیے کیا رمز ہے قدرت کی اس پیغام میں۔ دیکھیے کیا رمز ہے قدرت کی اس پیغام میں۔ اب اضافہ غیر ممکن ہے محمد کی قسم۔ اب اضافہ غیر ممکن ہے محمد کی قسم، ایک نقطہ کی بھی گنجائش نہیں اسلام میں، ایک نقطہ کی بھی گنجائش نہیں اسلام میں۔ এতাল্লাই আল্লায় যেই কলমা আঁরারে দিয়ে, এডে যে নুক্তার দাগ ন লাগে, অনর ইমানত শিরিকর দাগ ন লাগে ফান, আমলত মইধ্যে বেদাআতর দাগ ন লাগে ফান, আঁরার আকাবেরে দেওবন্দ, দারুল উলুম দেওবন্দ, দারুল উলুম হাটহাজারী, জামিয়া পটিয়া এবং জামিয়া জিরি, জামিয়া মুজাহের উলুম, জামিয়াতুল আনোয়ার হেমায়েতুল ইসলাম, হুসাইনিয়া আজিজুল উলুম রাজঘাটা, আঁরার সমস্ত মুরব্বি অল জাতির ধারে ধারে যাই শুধু এই জিনিসগান ঠিক গরিবাল্লাই চাইয়ে দে। এ দুনিয়ার মানব সম্প্রদায়, নিজর ইমানরে শিরিক মুক্ত গরো, আমলরে বেদাত মুক্ত গরো। যিবার জীবনর মইধ্যে ইমান্নান শিরিক মুক্ত অইবো, যিবার আমল্লিন বেদাত মুক্ত অইবো, রসুলে ফরমার, ইবা মারা যনর ফরে কবরত গেইয়ে দে নয়, জন্নতত যাইবো দে। আল্লাহর পয়গম্বরে বয়ান ফরমার, قال رسول الله صلى الله عليه وسلم: ثنتان موجبتان. قالوا: ما الموجبتان يا رسول الله؟ قال: من مات وهو يشرك بالله شيئا دخل النار، ومن مات وهو لا يشرك بالله شيئا دخل الجنة، أو كما قال عليه الصلاة والسلام. আল্লাহর পয়গম্বরে বয়ান ফরমার, ও আমার সাহাবী অল, ثنتان موجبتان, দুইয়ান জিনিসে বাইধ্য গরি দে, ওয়াজিব গরি দে। সাহাবায়ে কেরাম অলে ফুছার লদ্দে, ইয়া রাসূলুল্লাহ, ইয়া হাবিবাল্লাহ, ما الموجبتان? কিয়ে কিয়রে বাইধ্য গরে আঁরা তো ন বুঝিলাম। আল্লাহর পয়গম্বরে বয়ান ফরমার, من مات وهو يشرك بالله شيئا دخل النار। যে ব্যক্তি মারা গিয়ে, যে অবস্থার মইধ্যে ইবার আকিদার মইধ্যে শিরিক আছিল, ইবা শিরিক গুনার উঅর, শিরিকি আকিদার উঅর মৃত্যুবরণ গরি গিয়ে, তওবা ন গরে, আল্লায় যিন ফারে, গায়রুল্লায়ও ফারে বুলি মনে গইত্তো, ইবার দিলর মইধ্যে বিশ্বাস ইয়ান আছিল, এইল্লা শিরিকি বিশ্বাস লইয়েরে যিবায় মারা গিয়ে, পয়গম্বরে ফরমাদ্দে ইবা মারা যনর সাথে সাথে জাহান্নামত যাইবো, নাউজুবিল্লাহ। ومن مات وهو لا يشرك بالله شيئا دخل الجنة। আর যে ব্যক্তি শিরিকত্তুন পবিত্র, শিরিক গুনাহ ইবার আমলত নাই, ইমানত, আকিদাত মইধ্যে শিরিক নাই, পয়গম্বরে বয়ান ফরমার, دخل الجنة। ও দুনিয়ার জগতর মানুষ, তোঁয়ারা তো মনে গরিয়ো দে ইবারে কবরস্থানত দিয়েছো। নয়, নয়, আমি আল্লাহর পয়গম্বরে ঘোষণা দিলাম, মানুষ ইবা জন্নতর মইধ্যে প্রবেশ গরি গিয়ে, সুবহানাল্লাহ। এতাল্লাই শিরিক গুনাত্তুন বাঁচো, শিরিক গুনাত্তুন বাঁচো। খবরদার, আখেরি জমানা, ফিতনা ফসাদর যুগ, শিরিক মানুষর ভিতর কিভাবে আইবো? উগ্গা পিপিলিকা, উগ্গা ফিঁয়ারায় যেন চলাফিরা গইত্তে হনো খবর নয়। মানুষর আকিদার মইধ্যে, আমলর মইধ্যে এইভাবে শিরিক আই যাইবো, এইভাবে শিরিক আই যাইবো। এতাল্লাই নিজে শিরিকত্তুন বাঁচো, শিরিকত্তুন বাঁচো। আল্লায় বেগ্গুনরে তৌফিক দান গরুক, আমিন হঅ। আল্লাহরে যদি চাইতো মনে হয়, শিরিক ছাড়ো। ইয়ারা অলি ন মানি দে না? কিরে ও? আঁরা অলি ন মানি দে না মানি দে? আঁরার ফদুয়া মাদ্রাসার বানি হযরত মাওলানা শাহ আবুল মুজাফফর রহমতুল্লাহি আলাইহি। ইবা অলি নয়? হে ফদুয়াবাসী, আর দূরকে যা ফরে। হযরত মাওলানা আব্দুল গনি বুখারী রহমতুল্লাহি আলাইহি, হযরত মাওলানা আবুল মুজাফফর সাহেব রহমতুল্লাহি আলাইহি, উন আল্লাহর অলি অয় নে নয়? আঁরা অলি মানি নে ন মানি? আঁরা অলিরে অলি হিসাবে মানি, অলির হাঁছে যাইয়েরে হনো কিছু ন খুঁজি, বরং অলিয়েও ফুরা জীবন যেই আল্লাহর হাঁছে চাইয়ে, আঁরাও অলিত্তুন শিখি শিখি সেই আল্লাহর হাঁছে চাই দে, সুবহানাল্লাহ। ہم ولی مانتے ہیں لیکن مشکل کشا مانتے نہیں۔ ہم ولی مانتے ہیں لیکن مشکل کشا مانتے نہیں۔ ہم تو زائر ان کے لیکن ہم ولد مانگتے نہیں۔ ہم تو زائر ان کے لیکن ہم ولد مانگتے نہیں۔ হদ্দে হুজুর, অনরা অলি মানিলে সদর মাওলানা সাবর কবরর মইধ্যে আজ ফইয্যন্ত উগ্গা মোমবাতি দিয়ো নে হনিকিয়ায়? এইল্লা উগ্গা ফশ্ন আইন্নে মনে। এক্কান ওরস গইল্লা নে হনিকিয়ায়, এক্কান মুসরি টাইলা নে হনিকিয়ায়, উগ্গা ফুল দিলা নে হনিকিয়ায়, মানদ্দে কেনে বুঝিলাম? ও ভাই, সাধারণভাবে হতান অনে বুঝিলন, যারা আল্লাহর অলি, ইতারা যেত্তে এন্তেকাল গরে, হাদিসে পাকর মইধ্যে আছে, আল্লাহর ফক্কত্তুন ঘোষণা আইবো, أن صدق عبدي فأفرشوه من الجنة وألبسوه من الجنة وافتحوا له بابا إلى الجنة। যারা আল্লাহর অলি, ইতারা যেত্তে নাকি কবরর মইধ্যে তিনো সওয়ালর জওয়াব দি ফেলাইবো, আল্লাহ বলে হইবো দে, আমার ফেরেশতা, আঁর বন্দায় সইত্য হইয়্যে, ইবা আর ডিস্টার্ব ন গরিগো। জন্নতর বিছানা আনিয়েরে বিছাই দঅ, জন্নতর পোশাক আনিয়েরে পরিধান গরাই দঅ, ইবার লাই কবরর লাই জন্নতর লাই এক্কান গেইট ব্যবস্থা গরি দঅ। এয়ার কন্ডিশন রুমর মইধ্যে ঘুম যাই ফান গরি, আঁর অলি ইবারে এডে কবরর মইধ্যে ঘুম নিয়ো। এই সাধারণভাবে বুঝো। ইন মাইনষে বিভ্রান্তি গরে তো অনরা ঠার ন ফান দিয়া। এক্কা গরি দেমাগরে খুলিয়েরে বুঝন চাই, যারা আল্লার অলি, ইতারা মারা গেলে বাত্তি দিবো হদ্দে হনে? বেগ্গুনে ন হঅরে। ও বাত্তি দিবো দে হনে? বিছানা দিবো দে হনে? তইলে আল্লায় দিবো দে হারে? অলি অইলে আল্লায় দিবো। অলি অইলে হনে দিবো? আল্লায় দিবো। আইচ্ছা, অনে যদি উগ্গা কুটিপতি, শিল্পপতি, ইবার এডে যাইবার আগদি হবর দিয়া ফরে না? যদি এঁন হোয়া ফরে ইয়া, ও আঁরা দুইজন মেহমান আইর, এই ভাত টাত দুয়া ব্যবস্থা গরি, ইয়ান হইলে কুটিপতিল্লা অসম্মানী ন? কিরে ওডা, আঁর এডে হইয়া ফরিবো না? তুই কি মনে গরিস যে? রোডর মইধ্যে চা গই গাড়ি বেগিনর, বিল চা গই জবিনর, ব্যাংকো চা গই টিঁয়ার, আঁর এডে দুয়া মানুষ আইয়্যে তো হইয়া ফরিবো না? ফ্রিজ চা গই মাছ গোস্ত, গত বছরও কোরবানির গোস্ত আইয়্যে আছে। তইলে যিবা মানুষ যত বড়, ইবার দানও তত বড় ন? ইবার দানও তত বড় ন নে? এহন আঁরা যারা অলি মানির, কবরর মইধ্যে বিছানা দিন না আলাদা? কবরত বিছানা দঅন মানে কি? এন হঅন ইয়া। আল্লায় দিবো হদ্দে ইন আঁরাত্তু বিশ্বাস ন লার, নাউজুবিল্লাহ, অথবা আল্লার দিয়ানি ন অইবো, তাইলে আঁরাত্তু ন দিয়া ফরে। ও ন মাতি দেখি। নাউজুবিল্লাহ হঅ না। হালিয়া বেইন্না যাইয়েরে সাত জনত বহা দে, ইয়ে অলির বিরুদ্ধে হই গিয়ে, হইবো না নে? ইয়ে অলির বিরুদ্ধে হইদ্দে নে, পক্ষে হইদ্দে? ইবা যদি প্রকৃত অলি অইয়্যে দে অয়, বিছানা দিবো হদ্দে হনে? বাত্তি দিবো হদ্দে হনে? আল্লায় যদি হনো কিছু দে, আল্লার দিয়ানির উঅদ্দি আবার বন্দায়ও যদি দইন্যা কুয়ালাই, আল্লার লাই ঠকরা অর নে নঅর? ہم ولی مانتے ہیں لیکن مشکل کشا مانتے نہیں، ہم تو زائر ان کے لیکن ہم ولد مانگتے نہیں۔ نور سے بھرپور ہے جب اولیاء کی مرقدی، موم و قندیل اور بتی ہم جلاتے ہی نہیں، موم و قندیل اور بتی ہم جلاتے ہی نہیں۔ এহন আঁই যেত্তে ইবা অলি দি ইয়ান মাইন্যি, আঁই এত্তু ন দি। কিয়া? আল্লায় দিবো হইয়্যে দে, হারে? অলিরে। এহন আঁই যেত্তে এত্তু দির, তইলে এ হতা প্রমাণ অদ্দে আল্লায় ন দিবো। তা আল্লায় ন দিবো দে হারে, অলি অইলে নে ন অইলে? তো অলি আঁরা ন মানি দে নে তারা ন মানে দে? ন মানে দে তারা, অলি হিসাবে মাইনতো বলে দি ন গইত্তো, আল্লার গরার উঅদ্দি ঠকরাও ন দিতো, ইতারা অলি ন মানে, অফবাদ টান দে দে আঁরার উঅরে, আঁরা বলে অলি ন মানি। আঁরা অলি মানি, সমস্ত সমস্যার সমাধানদাতা ন মানি, অলি মানি, ইবারে জিয়ারত গরি, ইবাত্তুন যাইয়েরে ফোয়া ন খুঁজি। ইবার জিয়ারত গরি, ইবার নাম উছিলা দি দোয়া গরা যাইবো, ইবার নামর ইজ্জত গরা যাইবো, সম্মান গরা যাইবো, কিন্তু ইবার হাঁছে যাইয়েরে হনো কিছু খুঁজা যাইবো না। তাইলে শিরিক গুনাত্তুন বাঁচো। এই শিরিক ইনত্তুন আল্লাহ আঁরা বেগ্গুনরে হেফাজত গরুক, আমিন হঅ। হযরত শিবলি রহমতুল্লাহি আলাইহির হাঁছে যাইয়েরে হঅদ্দে, হুজুর, বন্দায় কেন আল্লারে দেইবো, জিনিসসান এক্কা মাইনষরে বুঝাই দিয়া ফরেদ্দে। হ্যাঁ, হইয়ার শিবলি রহমতুল্লাহ আলাইহি, লক্ষ লক্ষ মানুষ ময়দানত ভরপুর। ইতারা বক্তব্য দের। ফাডা বিলার আহলে হাদিসর নাম। আহলে হাদিস অল যেন হনো আলেমর সামনে ন মাতে। সাধারণ বাঁআল উগ্গা ফাইলে, হেই, নোয়াজ এতদিন ফরি গেছি, এক্কানা ন অয়। নিয়ত এডে কিয়ল্লা বাঁধা দে, এডে বাঁধা ফরিবো। ঠেঙল্লা ঠেং কিয়ল্লা মিলি যে। আতল্লা আত মিলে, এনগরি সেত্তারা তিয়া ফরিবো। ফিছদি হমত উগ্গা উবজাইত্তারা দে, এত্তর গরি জাগা রাখ। এই সমস্ত হতা ইন হয় দে হারে? আওয়াম অলরে। ইতারাও বহাতে বহা নয়, হ্যাঁ? আল্লারে কেনে দেইবো, বন্দায় কেনে আল্লারে দেইবো। এন তেন হই বহের, এই অবস্থাত শিবলি রহমতুল্লাহ আলাইহি যাইয়েরে স্টেজত উপস্থিত অইয়্যে, উপস্থিত অইয়েরে মানুষ বেগ্গুনত্তু ফুছার লদ্দে। হদ্দে উয়া আজিয়া বহস চলেদ্দে বন্দায় আল্লারে দেহন্নান সম্ভব নাকি অসম্ভব, ইয়ান তো? হদ্দে আচ্ছা, অনরা হন চাই, হাত্তু হাত্তু আল্লারে চাইতে মনে হর হন। এন হইয়ার, এডে উপস্থিত বৈঠকর মইধ্যে যেদুক্কুন মানুষ আছিল, বেগ্গুন এন গরি আত তুইল্লে। তো শিবলি রহমতুল্লাহ আলাইহি হদ্দে আল্লারে বন্দায় দেহন্নান সম্ভব। হদ্দে ও মারে, এন আত তুলিলে বুলি সম্ভব অই যায়গই নাকি? হদ্দে বন্দায় হনোদিন অসম্ভব জিনিস কল্পনা ন গরে। গরে না? এই যাবত হনো মাইনষে দিলে দিলে এন হইয়ে না? মরার চোখ ইবা দি বউত দিন চাইলাম। চোক্কুন বন্ধ গরি হান দি এক্কা চাই থাইতাম। এন হইয়ে না? কিয়া? গিয়া নাক ইবা দি বউত দিন ফুঁইলাম, তোক গই নাক দি ন ফুঁই, হান দিয়েরে এক্কা গরি বাস খুশবু এক্কা ঠার ফাইনে চাই। ই কল্পনা গরে না মাইনষে? কিয়া? অসম্ভব জিনিসর কল্পনা মাইনষে ন গরে। ঠিক এতুক্কুন মাইনষে যেত্তে আল্লারে চাইবল্লাই দিলর মইধ্যে কল্পনা আছে, তইলে ইয়ানেই প্রমাণ বন্দায় আল্লারে দেইবো। وجوه يومئذ ناضرة إلى ربها ناظرة। সেই আল্লারে চাইতে মনে হইলে এক্কান হাম গরিবেন, আর এক্কান হাম ছাড়িবেন। আমলে সালেহ এক্কানো বাদ ন দিবেন, শিরিকর হাঁছেও ন যাইবেন। আল্লাহ বেগ্গুনরে তৌফিক দান গরুক, আমিন। وآخر دعوانا.